코골이 심하다고요? 그냥 시끄러운 문제가 아니에요. 수면무호흡증이 시작됐다는 신호일 수도 있어요. 코골이는 단순한 잠버릇 아니에요. 숙면을 방해할 뿐만 아니라 고혈압, 당뇨, 심장병까지 위험할 수 있어요. 특히 체중이 좀 나가면 목 주변 살이 기도를 눌러서 코골이가 더 심해지기도 해요. 근데 다행히도 일상에서 먹는 음식으로 코골이를 완화할 수 있다는 거 아셨나요? 첫 번째, 치즈. 수면의 질을 높여주고 수면무호흡 증상 완화에 도움이 돼요. 두 번째는 강황이에요. 항염 효과가 뛰어나서 기도 염증을 줄이는 데 좋아요. 세 번째는 꿀이에요. 자기 전에 한 숟갈 먹으면 목이 촉촉해지고 기도 붓기도 완화돼요. 그리고 추가로 자기 전 가볍게 스트레칭하고 규칙적인 식사와 체중 관리를 더하면 효과가 훨씬 좋아져요. 오늘부터 조용하고 편안한 잠 시작해보는 건 어떨까요? 여러분은 코골이 어떻게 관리하고 계신가요? 댓글로 경험 나눠주세요.